అందులో భాగంగా ముఖ్యంగా కావలి పాతూరు కుక్కలగుంట బాలవ జంక్షన్ నుంచి ఈరోజు గంగే గారి పాలము అదేవిధంగా ఐదుగంట పాలనికి రోడ్డు కనెక్షన్ ఆ రోడ్డుని అభివృద్ధి పరిచే దాంట్లో భాగంగా ఈరోజు ఆ రోడ్డుని 60 అడుగుల రోడ్డు ఈరోజు చేస్తా ఉన్నాము. రోడ్డుకి ఇరువైపులా డ్రైన్స్, అదేవిధంగా హైవే దాకా ఇది కనెక్టివిటీ ఉండే విధంగా కాంక్రీట్ రోడ్డు ఇవి రెండు కూడా ఈరోజు శంకుస్థాపన చేయడం జరిగింది. ఎందుకంటే మన పట్టణంలో నుంచి ఈ హైవేకి కనెక్షన్ ఒక తుమ్మలపెంట రోడ్డు మాత్రమే ఉంది. ఈరోజు పట్టణం దాదాపు 8 కిలోమీటర్లు ముసునూరు నుంచి మద్దూరుపాడు దాకా ఉంది కాబట్టి మధ్యలో కనెక్టింగ్ రోడ్స్ బాగుంటే బాగుంటుందని ఈరోజు తగించి ఈ రోడ్డుని అభివృద్ధి పరచడం ముఖ్యం అని ఈరోజు ఈ రోడ్డుని ప్రారంభించాము. ఇది ప్రజలందరికీ కూడా చాలామందికి, ఎందుకంటే మన గోగా మండగానికి పోయేదానికి చాలామందికి ఈ సర్వేపాలెం పంచాయతీ కావచ్చు, ఆనమడుగు పంచాయతీ కావచ్చు, అందరికి కూడా ఈరోజు ఈ రోడ్డు కానీ అభివృద్ధి చెందితే పోయేదానికి వచ్చేదానికి చాలా అనువుగా ఉంటుంది. కాబట్టి ఈ రోడ్డు చాలా ముఖ్యమని అందరూ అడిగిన మీదట ఈ రోడ్డు ఈ రోడ్డుని మున్సిపల్ కమిషనర్ గారితో మాట్లాడి, అదేవిధంగా ఆర్డీఓ గారితో కూడా మాట్లాడి, అదేవిధంగా ఇక్కడున్న లోకల్ నాయకులు మహేందర్ కావచ్చు, అదేవిధంగా 7వ వార్డు ఇన్ఛార్జి మన కలగాయ, అదేవిధంగా 4వ వార్డు మాజీ కౌన్సిలర్ అనురాధమ్మ గారు, వీళ్ళందరిని కూడా సంప్రదించి 6వ వార్డు వెంకయ్య గారిని వాళ్ళందరిని కూడా సంప్రదించి ఈ రోడ్డు వేయాలని నిర్ణయం తీసుకున్నాము. చాలా సంతోషంగా ఉంది, ఎందుకంటే నేను పుట్టిన ప్రాంతంలో కూడా ఈరోజు ఒక మంచి పని జరుగుతుందంటే నాకు కూడా చాలా సంతోషంగా ఉంది. ఆ కార్యక్రమానికి ముఖ్యంగా ఈరోజు ఆర్డీఓ గారు, అదేవిధంగా మన కమిషనర్ గారు, అదేవిధంగా మన డిఎస్పీ గారు, అదేవిధంగా ఇక్కడ పార్టీ అనేది కాకుండా అందరూ కూడా ఈరోజు ఈ కార్యక్రమంలో పాల్గొన్నారు. ముఖ్యంగా టౌన్లో ముఖ్య నాయకుడు అయిన సుకుమార్ రెడ్డి, ఏఎంసీ చైర్మన్ గారు, అదేవిధంగా మాజీ మున్సిపల్ చైర్పర్సన్ నగగా శ్రీనివాస్ కిరణ్ గారు, అదేవిధంగా షాహు అమీద్ గారు, విధంగా చాలామంది ముఖ్య నాయకులు అంతా కూడా రావడం కూడా జరిగింది. చాలా సంతోషం. ఈరోజు కావలి పట్టణాన్ని సుందరంగా తీర్చిదిద్దగా, కావలిని కనకపట్టణంగా మార్చగా, అనేక అభివృద్ధి కార్యక్రమాలు జరగా, ఇండస్ట్రియల్ పరంగా, రోడ్డు పరంగా, అదేవిధంగా పోర్టు అవన్నీ కూడా ఈరోజు మనకు రాబోతున్నాయి. తప్పకుండా ఈరోజు ప్రజలంతా కూడా నమ్మి